어제 우리는 그리스도인의 책임에 대해서 얘기했습니다. 昨日は、クリスチャンの責任についてお話ししました。 오늘 마지막 셋째 시간에는 우리가 꼭 해야 될 것을 얘기하겠습니다. そして今日は、私たちが必ずしなくてはならない部分についてお話ししたいと思います。 그러려고 하면 지금 우리에게 힘이 필요합니다. そのためにはまず私たちには力が必要です。 책임도 감당해야 되고 할 일을 해야 되기 때문에 힘이 필요하죠. 責任を、そしてやることべきことが多くあるために力が必要です。 어떤 힘이 필요합니까? それではどのような力が必要なのでしょうか。 예수님께서 직접 말씀하셨습니다. イエス様は直接話されたのです。 성령 충만 받으면 권능 받을 것이다. 聖霊に満たされた時に力を受けると言われました。 우리는 지금 일본 선교 이제 10년 됐어요. 日本選挙10年を迎えております。 그런 가운데 렘넌트들이 많이 일어났습니다. そしてレムナントが多く起こされました。 렘넌트 가운데 한국에 가서 훈련 받겠다 이런 학생들이 많이 생겼어요. またレムナントの中で韓国に来て訓練を受けたいっていうふうに思われている方も多く出てきました。 그래서 제법 괜찮은 엘리트들이 한국에 들어왔습니다. そしてかなりの素晴らしいエリートの方々がたくさん入ってきております。 근데 일본인들이 얼마만큼 대단한 거 하니까 2년, 3년 만에 한국말을 완전히 다 배웠어요. そしてある日本の方は2、3年間韓国で滞在している間に韓国語を学んだっていうことで 그래서 す。 지금 렘넌트 몇 명은 거의 한국말로 강의 다 듣고 하고 다 합니다. そして幾人かのレムナントの方々は韓国語でそのまま通訳なしでメッセージを聞くようになりました。 그 렘넌트들이 와서 신학 공부도 하고 그렇게 합니다. またそのレムナントの方々が進学校にて進学の勉強もされております。 한국에 가서 훈련도 받고 그렇게. そして韓国で訓練もされております。 그 학생들만 아침에 잠깐 모였습니다. その学生たちだけを今朝お会いしました。 그래서 우리 일본인이 직접 제게 5가지 부탁을 했어요. そして日本の方が直接私に5つのことをお願いされました。 그래, 일본 선교 10년이 됐는데 우리들이 이제 좀 참고해야 되겠죠. 日本選挙10年目を迎えましたので私たちが参考にしなくてはならないと思います。 5가지 부탁을 했습니다. 5つのことを、次のようなことを言われました。 일본인 안에서 일본인들하고 같이 자주 전도 캠프를 많이 해달라 그랬습니다. 日本内で共に集まり伝道キャンプをたびたび行ってほしいということです。 그 이유는 その理由は 아직도 일본인들은 현장에 대한 두려움이 있다. 未だに日本人は現場に対する恐れがありますということです。 그 전도를 가서 어떻게 해야 되느냐 하면 신뢰한 이런 일본 문화 때문에 압박감이 있다고 얘기했습니다. 現場に出ていて伝道していくっていう日本の文化によってそういう圧迫されるっていう気持ちがあるそうです。 한국에는 그런 거 없는데 일본에 지금 있거든요. 그래서 그 생각이 없어지도록 캠프를 계속해달라. 出ていく恐れがなくなるように、その考えがなくなるようにキャンプを続けてほしいということです。 그리고 두 번째 부탁을 했어요. そして2番目のお願いされたことです。 렘넌트 가운데 엘리트들도 많이 있고 또 엘리트가 돼야 될 사람도 많이 있다고 합니다. レムナントの中にはエリートになった方、そしてエリートにこれからなれるっていう方が多くおられると思います。 근데 일본에는 현장에 나가면 문제가 많다고 합니다. だが日本はもちろん現場にいたらたくさんの問題があります。 그래 수련회 때 학생들 모아놓고 현장 가서는 어떻게 해야 된다를 인턴십을 해달라는 거죠. なので修練会などを通して現場に行ったらどのようにすべきかというインターンシップを行ってほしいということです。 우리 이런 엘리트들이 현장 들어가서 어떻게 했나 현장도 미리 얘기를 해주고 이렇게 얘기를 해달라. エリートの方々が現場に入ってはどうすべきかということをあらかじめインターンシップをしてほしいということです。 그런 부탁입니다. このようなことをお願いされました。 세 번째 이렇게 부탁을 했어요. また3番目のことをこのようにお話しされました。 한국에 가면 이마누엘 교회라든지 뭐 등등 교회들이 미션홈이 있다. 韓国に行きますとイマヌエル教会をはじめましてミッションホームがいくつかあるそうです。 거기서 이제 자기들은 훈련도 받고 감사하지만은 일본 사람들은 자기들 말로는 영적으로 개인적으로 문제가 많다는 거죠. そしてそこで多くの訓練をさせてもらっているので非常に感謝なんですが、事実個人個人の日本人は霊的問題を多く抱えているということです。 개인 문제들이 많이 있다는 거죠. ということは個人の問題がたくさんあるということでした。 그래서 이런 부분들을 도와줄 사역자가 있었으면 좋겠다. ということは一人一人に触れ合うことができる働き人が欲しいということです。 전혀 그냥 쉽게 말하면 이제 우리말 말하면 전혀 무시되고 그냥 가니까요. ただそういう部分は全く無視されて通過されているからであります。 그런 부탁이었습니다. このようなことをお願いされました。 그 말은 실제로 한국에 나와 있으면서 개인적으로 어려움이 많다는 말이 되죠. ということは韓国に出てきて直接個人的な問題がたくさんあるということです。 누군가가 일본에 관심 있는 분들이 좀 이렇게 관심을 조금만 가져줘도 학생들은 도움이 되죠. 誰もが日本について関心をある方々が助けていただければ良いというふうに思います。 네 번째로는 일본 안에
렘너들을 키울 만한 가슴 있는 사람이 많다는 겁니다. そして4番目には、日本の中にレムナントを育てていく、そういうハートのある方が多いということです。 근데 큰 교회는 뭐 그런 대로 되지만 작은 교회에서는 되지 않고 있기 때문에 그 사람들을 세울 수 있는 중간 사역자를 한 번씩 보내달라는 거죠. 例えば大型教会を除きまして、小さな教会は、中間的な働き人を立てまして、彼らを助けていかなければならないということです。 이런 부분들은 뭐 큰 문제가 아니고 조그마한 다 문제들이죠. これらは、些細な、小さな問題かもしれません。 우리가 캠프팀이 올 때 조금만 생각만 해도 되는 거예요. キャンプチームが入ってきて、こういう部分を少し考えていただければ良いと思います。 이런 뭐 현장 인턴십 같은 거는 수련회 때 주로 하면 되겠죠. 現場インターンシップなど、これは修練会を用いて行っても良いと思います。 또 전도 캠프 같은 거는 이게 지금 현재 이것은 일본에 파송돼 있는 일본 선교사님들이 책임지시면 되겠죠. また伝道キャンプは日本に派遣された宣教師の方々が責任を持って行えば良いと思います。 일본인들은 전도 두려워하고 있다는데 일본에 파송된 선교사님 그거 안 하면 뭐 할 겁니까? 日本の方が今伝道について恐れがあるっていうのでしたら、宣教師の方々はこれを前もってリードになってしていただきた 아예 いと思 뭐 います。 매주 뭐 캠프 했으라도 이걸 이 두려움을 없애줘야 돼요. 毎週伝道キャンプを通して現場の恐れをなくしていかなければならないと思います。 우리 일본 한국 안에 일본을 알고 있는 사람들이 있잖아요. また韓国の中に日本について知っている方々が多くいると思います。 그런 사람들이 조금만 관심 가져주면은 개인 문제들이 많이 해결될 거 아닙니까? そういう方々を通して一人一人に触れていくならば個人問題もなくなるのではないかと思います。 일본을 알고 있는 사람들, 한국 사람들 가면 많이 있지 않습니까? 韓国には日本のことに興味を、そしてよく知っている方が大勢おります。 뭐 어떤 사람 일본에 뭐 몇십 년 살은 사람들도 있는데요. ある方は日本にいて何十年間暮らして韓国に戻った人もおられます。 그리고 이게 중간 사역자 같은 이런 부분들은 조금 캠프팀이 신경 좀 쓰면 돼요. 中間の働き人に関してはキャンプチームの方がこれを少し興味を深く持っていただきたいと思います。 이런 조그마한 교회들 일꾼들이 이렇게 세울 수 있는 이런 중간 사역자가 조금만 파송되면 되겠죠. 小さな個々の教会にこういう働き人を派遣して起こしていけば良いっていうふうに思います。 그다음에 다섯 번째는 이런 부탁을 했습니다. そして最後にこういうことをお願いされました。 한국 사람, 일본 사람 이렇게 선교사님들 같이 이렇게 생활을 하고 있잖아요. 韓国の方、また日本の方が共にこのように暮らしているということで 혹 す 대화가 が、 필요하잖아요. ということはお互いの対話が必要です。 네, 혹 회의가 필요하죠. または会議が必要とされる場合もあるでしょ 그런데 이제 일본 사람들은 별로 상관없이 한국 사람들끼리 결정한다는 거죠. う。だから日本の方は、ともかく韓国の人たちによって全てが決定されてしまうということです。 그래 일본인들은 뭘 결정했는지 모르고 있다가 듣고 이제 이렇게 이해하려니까 좀 통역도 해주고 대화가 필요하다는 거지. で、日本の方はどういうことが決められたか分からずに、後になって報告されるっていう感じだっていうことです。 그래야 잘 그거 할 수 있다. なのでそういうことを通訳を通してなり、いろんなことをよく悟れるようにしていただきたいということで 그러니까 す。 부탁하는 사람이 이런 말까지 했습니다. で、こういうことまでお願いされました。 일본 사람들 특징이 어려움이 있어도 말을 안 한다는 거지. 日本人の特徴は苦しいこと、難しいことが言っても口にはあまり出しません。 이제 우리 한국 사람 같으면 이러면 이제 시비 겁니다. 이제 일본 사람들은 한 거는 거지. だからもし韓国の人が立場を逆にしてしまいますと、いろんなことがクレームをつけられるのではないかと思いま 우리 す。 한국 사람들 이런 거 가만히 있어요. 뭐 너끼리 다 해먹으라 이라고 막 이렇게. 韓国の人たち、あなた方が勝手にそんなことをしたのかっていうことで大騒ぎをするかもしれませ 근데 ん。 일본인들은 이런 데 시비를 안 건다는 겁니다. しかし日本の方はそういうことがあっても、とりあえずは何も言わないということです。 근데 제가 보기로는 아주 상식적인 부탁을 했어요. だが私が聞くにはとても常識的なことをお願いされたと思います。 이거 랩런트가 부탁을 했는데, 랩런트 중에 리더가 부탁을 했는데, 이걸 막 큰, 너무 어려운 거를 우리한테 부탁한 게 아니에요. レムナントのあるリーダーの方によってのこういうことを頼まれたんですが、難しいことではないと思います。 뭐, 우리가 진실된 마음만 있다면, 할 수 있는 건 내용들이죠. 真実なその心とハートがあるならできることだと思います。 뭐, 이거 하는데 갑자기 막 경제가 필요하고 그것도 아니에요. これをするのに大きな経済が必要なわけでもありません。 뭐, 엄청난 인물들을 파송해야 되느냐? 그것도 아닙니다. ものすごい人材を派遣して行えるべきものでもありません。 그래서 우리가 마음만 조금 진실하게 먹으면 얼마든지 할 수 있는 것들이에요. 真心を込めた真実な心でいくらでもできると思います。 예, 이 부분들도 주로 우리 이제 이런 현지에 있는 선교사님들이 조금만 잘하시면 뭐 되는 거죠. この5番目に関しても現地の選挙師の方々を中心にすれば良いと思います。 자, 이런 일들을 우리 렘넌트가 부탁을 했다는 사실. これらの内容をあるレムナントたちによってお願いされました。 그리고 조금 한국에서 오신 분들도 지금 우리
180명의 외국인이 한국에 와 있습니다. 今、韓国には180人の外国の方が訓練に来ています。 제가 파악되기로는 한국에 와 있는 렘넌트가 외국인이 180명이에요. 今私が把握している人数は外国から来ているレムナント訓練されている方が180人程度です。 그래서 우리가 잘하지는 못할지라도 중직자나 교육자들이 어느 나라 사람들이 와 있는가를 조금 분석해 볼 필요 있죠. そこで役員の方々を中心にどこの国のどういう方々が来ているかをよく把握する必要があると思います。 틀림없이 미국, 일본 뭐 이런 식으로 많이 와 있겠죠. 間違いなくアメリカや日本が大勢の人がいるというふう 그런 に思 것들은 います。 거기에 잘 아는 사람들 좀 파송을 해서 관심 갖도록 만들어줘도 굉장히 큰 도움이 되죠. ということはその国々のことをよく知っている方々を中心にして一人一人に触れていくのです。 자, 우리는 이제 일본 선교 10년 좀 했으니까 한번 이렇게 되돌아볼 수 있는 시간을 잠깐 이렇게 가진 겁니다. 日本選挙10年を迎えましたので少し振り返ってみました。 자, 오늘 우리 이 부분을 가져야만 이런 일도 할 수 있고 중요한 일을 할 수 있죠. ではこのような力があってこそこういう序論で申し上げた話もできるようになると思います。 기독교인이 첫 번째로 놓친 문제가 어저께 우리가 꼭 할 수 있는 영적 문제 해결하는 그 부분을 못했기 때문에 지금 일본 교회도 한국 교회도 문제가 온 겁니다. クリスチャンが昨日お話しした内容に責任がなかったために霊的問題によって多くのことを逃してしまいました。 그래서 어제 우리의 이 중요한 여러분들은 산업 선교사이기 때문에 몇 가지 비밀만 누리면 됩니다. それでは皆さんは産業宣教人であるためにいくつかの奥義を味わっていただければ良いと思います。 순서는 이렇게 하는 게 좋습니다. では順序についてはこの通り行ってください。 그리스도 안에는 어마어마한 비밀들이 있습니다. まずキリストの中にはとても大きな奥義があるっていうことです。 여러분이 그리스도를 잠시만 안 누려도 이 땅에 사는 동안에는 사단의 공격을 받습니다. キリストのことを瞬間的に逃してもサタンの攻撃を受けてしまうようになっています。 그래, 그리스도 말고는 간단하게 말하면 이 문제를 일으킨 사단의 세력이 이길 길이 없습니다. なのでキリストを除いてはサタンを打ち砕くものは何もないということです。 이게 비밀 중의 비밀입니다. これが奥義中の奥義です。 그래서 사람이 마땅히 그리스도의 일꾼이요 하나님의 비밀을 맡은 자로 여길지어다. 人はキリストの管理者であるっていうふうに昨日の聖書でお話しされまし 예, た。 하나님의 비밀은 뭘로 누리냐? 말씀을 가지고 누립니다. 神様の奥義を味わう方法は御言葉を通して味わうのです。 하나님은 말씀 외에는 나타나신 적이 없기 때문에요. 하나님은 말씀으로 누리는 겁니다. 神様は御言葉の他に現れたことはありませんので、御言葉を味わうことです。 그래서 복음 안에서 하나님의 말씀만 잘 붙잡으면 된다는 말이 돼요. ということは、福音にあって、御言葉をしっかりと握るっていうことしかありません。 그 다음에 성령의 비밀은 뭡니까? では、聖霊の奥義とは何でしょうか？ 기도입니다. 祈りです。 그래서 이게 잘 아는 말처럼 보이지만은 복음 안에서 말씀 붙잡고 기도하는 것이 답니다. っていうことはよくわかっているかもしれませんが、福音にあって、御言葉を握って祈るっていうことが全てです。 예, 이 비밀만 붙잡으면 무조건 승리합니다. この奥義さえ握ることによって勝利します。 예, 여러분들 사실상 알고 보면은 그렇게 하지 않고 있거든요. だから実際よく見ますと、この通り行っており 예, ませ 우리 ん。 말은 그리스도인데 금방 가면 현장에 인간관계 뭐 전부 자기 체질로 가버립니다. 言葉はキリストと言っても、現場に行って全ての人間関係を通しても体質によって負けています。 제가 깜짝 놀란 것이 우리 그 일꾼들 속을 들여다보니까요. 자기들끼리 엄청 갈등 많아요. 私が驚いたのは働き人を一人一人にこう中を見てみますとものすごい葛藤があったということでした。 나는 참 놀랐어요. 私はそれを見てショックを受けたのです。 더 놀란 것은 제가 보기에는 하나도 갈등 아니에요. もっと驚いたのはそういう試み合う内容が全く問題ではなかったということ 자기들은 です。 심각한 갈등이라. だからそういうどうでもいいようなことで深刻的な 그러니까 葛藤 아무것도 못하고 있어요. だから何事も手につけておりません。 손은 일을 하는데 아무것도 못해. 仕事はとりあえずしているものの実は葛藤中でし 그래서 た。 내가 어떨 때는 약간 당황이 되더라고요. だから少し戸惑ってしまうような感じになりまし 아, た。 내가 이게 몇십 년 훈련을 시키는데 이렇게밖에 안 되는 거 할 정도로 깜짝 놀랄 정도로. 何十年間訓練をさせたのに彼らの程度はこんな程度なのかっていうことでした。 그러니까 그리스도 거의 안 누리는 と 거죠. いうことはキリストを味わっていないということです。 조금만 누리도 이거는 대역살이 납니다. 少しだけ味わえば大の働きを受けるようになります。 그래서 실제로 여러분은 강단 메시지 そして講談メッセージを通して、 붙잡기만 하면 돼요. これを握るだけで良いのです。 자, 이걸 붙잡고 이제 혼자서 개인이 누리기만 하면 역살이 나는 こ 거예요. のメッセージを握って個人が祈って味わうということで良いの 이게 です。 아주 쉬운 거 아니에요. これはとても簡単な部分であります。 근데 이 비밀을 자꾸 놓칩니다. しかしこの奥義を逃しているのです。 그러니까 여러분은 아무것도 하지 진짜 한번 해보세요. 皆さんが何事もせずにこの部分を味わってみてくだ 한 さい。 달이고 1년 후 해보시면
완벽하게 응답 옵니다. 1ヶ月であろうと1年であろうと、これをすれば完璧な答えが出てきます。 목사님들도 이거 잘 누리는 사람들은 다 성공하다. 僕先生の方も、これを味わっている方々は皆成功されています。 내가 딱 도착하자마자 이종호 선교사님이 5년 전에 했던 메시지를 얘기합니다. 私が到着して、イザヤ先生は5年前に私がメッセージした内容を持ってきてくれました。 목사님이 5년 전에 이 렘넌트 집회 말고 이 지역 집회 5년 전에 오셔가지고 이런 메시지를 했습니다. レムナント集会ではなく、地域集会、この5年前にこの地域で話されたメッセージ 그런데 です。 우리는 그 언약 붙잡고 많은 응답을 받았다. で私たちはそれを握りまして、今日にたくさんの答えを受けてきました。 그러니까 목사님들도 이거 누리는 사람을 응답받아 여러분 평신도들이 여러분 교회 개인 강단 메시지 딱 붙잡으면 역사를 납니다. 牧師先生方もこれを通りにやれば、そして一般信徒の方もこの通りにやれば答えられます。 이게 굉장히 쉬운 건데도 많은 사람들이 놓치고 있습니다. これはとても簡単でありつつ、多くの方々が逃しています。 자, 이제 우리는 힘을 가지고 있어야 됩니다. これから私たちは力を持っていかなければなりませ 예, ん。 또 교인들이 이 부분을 거의 놓치죠. しかし信徒はこの部分も逃しています。 이 힘이라고 하는 것은 우리의 힘으로 하는 것이 아니고 성령의 역사를 말합니다. この力は私たちの力ではなく、聖霊の力を意味しています。 구원받았다는 말은 무슨 말입니까? この救われたっていう意味はどういう意味でしょうか。 구원받았다는 말은 고린도전서 3장 16절에 성령이 내 안에 역사하신 것입니다. 第一コリント3章16節のように、聖霊が私の中に宿られたということを意味しています。 그래서 망할 수도 없고 망해지지도 않아요. なので、滅びることも、そして滅びようとしても滅びません。 여러분 딴 길로 가면 실컷 얻어맞고 오지 딴 길로 갈 수도 없어요. なので、こういう身分は他の道にそれたら逆に殴られるだけであって滅びません。 여러분은 구원받는 순간 성령이 여러분 안에 내주하시기 때문에 영원히 멸망받을 수가 없어요. 救われた瞬間、聖霊が内住されていますので永遠に滅びません。 이게 구원받은 겁니다. これが救われた状態です。 그러면 이거는 근원적으로 힘이 어마어마한 こ 거예요. れは根源的に力がとっても大きい 그리고 っていうことです。 구원받은 상태가 이렇다니까요. 救われた状態を意味しています。 예, 불신자하고 신자하고 차이는 딱 하나밖에 없습니다. 요거 차이입니다. 信徒と未信者のこの差はこの一つの差しかありません。 그래서 다른 변화도 있겠지만 이게 근본적인 요 변화예요. もちろんいろいろな変化はありますけれども、根本的にこの変化があります。 그러니까 바꿀 수도 な 없어요. ので変えられません。 왜냐하면 여러분 안에 계시고 여러분과 함께 계시는 성령이 누가 쫓아낼 수도 없잖아요. 皆様の中に宿られた聖霊は人の力によって追い出すことは一切できません。 그러니까 전에 보세요. 진짜로 우스운 일이지. 이 경상남도에 있는 이 조폭이라 깡패라. 韓国の慶尚南道っていうところがあるんですが、ヤクザで最も頭に当たる方でした。 술 먹고 날 찾아왔어요. で、お酒を飲みまして私のところに来ました。 술 먹고 찾아와가지고 밖에는 못 나고 차 안에서 기다리고 있어요. そして外には出ることはできずお酒を飲んでいますから、車の中で私は待っていました。 그래 유광수 뭐 5분만 만나겠다. で、リュウガンス牧師に5分だけ会わせてくださ 그래 い。 내가 가서 문을 딱 여는데 막 차 안에 술 냄새 확 나요. 車のドアを開けた瞬間、お酒の匂いがしました。 술 가득 먹고 앉아 있어요. お酒をたくさん飲まれたようです。 그래서 내가 오니까 그 차 좁은 데그 사이에 무릎을 탁 꿇고 인사하더라고. そしたら車がとっても狭いんですが、その中でも土下座をして私に挨拶しました。 그래서 목사님께 부탁이 있어 왔더라고요. で、僕先生にお願いがあって参りました。 그래서 난 이 사람이 무슨 부탁이 있나 하고 그래서 내가 시간이 지금 많이 없으니까 빨리 얘기해보라 그랬어. どんなお願いなんだろうと思いまして、時間があまりないので早く話してくださいと言いました。 자기가 어느 지역에서 어느 교회 어떤 집사가 자기에게 와서 복음을 전했대요. ある教会の執事が自分のところに来て福音を伝えましたということでした。 그래 그 예수님을 영접했대요. で、そのイエス様を受け入れました。 그때부터 자기가 골치 아파 だ 죽겠다. からその時から今まで本当にいろいろと大変です。 깡패짓도 잘 안 되고 술도 못 먹겠고 노름도 잘 못하겠고 막 힘이 들어 죽게가 다시 영접시키 취소시키 달라고 해요. ヤクザをしたいと昔のみだらな生活もできませんし、お酒も飲めませんし、不良どもとは釣り合うこともできないので、昔に戻してくださいっていうこ 근데 とでした。 아무리 어른이라도요. 그 믿음 돼서 어린아이 같아. 그 웃은 농담도 아니지. 진짜 술 먹고 왔어요. 大人なんですが、信仰があって、とても純粋であり、子供のような発言をされたのです。 그래서 내가 얘기했습니다. 영원히 떠나갈 수가 없다. だから私は言いました。永遠に離れませんと。 당신이 항복해야지. 그건 안 되는 あ 거다. なたがそこで服従すべきであるっていうふうにお話ししたんで 당신은 すが、 지금 영원히 딴 길로 갈 수도 없고 영원히 망할 수가 없다. あなたは他の道に行くことも永遠に滅びることもできません。 그게 구원입니다. それが救いです。 신앙생활은 뭡니까? そして信仰生活とは何でしょうか。 그거는 성령 인도받는 겁니다. それは聖霊の導きを受けることです。 이게 신앙생활입니다. これが信仰生活です。 그래 요한복음
14장 16절 17절. そしてヨハネ14章16から17節です。 그런데 꼭 기억해야 됩니다. だからこれを覚えておいてください。 예, 성령의 인도 안 받아도 일은 잘 되겠다는 수도 있습니다. 聖霊の導きはたとえ受けないとしても仕事はうまくいく場合があるんです。 이게 나중에 가면 아닙니다. しかし後々それは違うっていうことに気づくはずです。 실컷 다 했는데 나중 가보면 안 돼요. 一生懸命頑張ったことが結果としては違っていたということになります。 여러분 성령의 인도를 받아 나갈 때 어떨 때는 좀 답답할 때도 있습니다. 聖霊の導きはある時にはもどかしいっていうふうに思われる場合もあるか 그러나 もしれ 나중에 ません。 보면 맞습니다. しかし後から行くとこれは合っていたってことになります。 이 부분을 꼭 명심해야 돼요. この部分を必ず肝に銘じてください。 캠프 팀들이 할 수 있는 가장 중요한 일이 뭐냐? 성령의 인도 받도록 만들어주는 거예요. キャンプチームが必ず画期的にやることは聖霊の導きを受けられるようにしてあげることです。 그래서 신앙생활은 성령의 인도 받는 거예요. 信仰生活はこのように聖霊の導きを受けることです。 자, 이제는 우리가 세상 이길 수 있는 능력이 필요합니다. では私たちにはまた世の中に打ち勝てる力が必要です。 그거는 뭡니까? それは何でしょうか。 성령 충만입니다. それは聖霊の満たしであります。 이게 우리가 세상을 이기는 방법입니다. これが世を打ち勝てる力、奥義であります。 이게 우리가 사명 감당하는 방법이요. これがまた使命を担っていく方法でもあります。 구원받았단 말은 성령이 내 안에 계십니다. 聖霊、救われたってことは聖霊が私の中にいるということ。 신앙생활을 잘한단 말은 성령의 인도를 받는 것입니다. 信仰生活がうまくやっているっていうことは聖霊の導きを 내가 受けているという 세상을 こと。 살리고 이긴다는 것은 성령 충만으로 하는 것입니다. 世に打ち勝てるっていうことは聖霊10万を受けるということです。 네, 위의 것은 삼위일체를 말하는 것입니다. この上の位置に3番は 이거는 三位一 성령의 体で 역사를 す。 말해요. こちらの部分は聖霊の働きを意味してい 예, ます。 이렇게 될 때 뭐가 나오느냐? 오력이 생깁니다. こうなった時に5つの力が現れます。 막강하죠. これはとても強力な力です。 여러분 영역이 생겨야 교회도 부흥되고 사람이 살아납니다. 霊力が生まれてこそ、教会も復興して人も生かされます。 예, 영역이 탁 생기면 이상하게 교회가 자꾸 살아나요. 霊力があることによって不思議と人々が生かされていくのです。 내가 영역이 없으면요 자꾸 사람이 떨어져 나가요. だから霊力がなければ人は去っていきます。 그러니까 성령 충만 받아야 영역이 나오는 겁니다. 聖霊10万こそ霊的な力が現れることです。 영적인 힘이 나와야 올바른 지혜도 생겨요. 霊的な力にあって正しい知恵も生まれます。 올바른 지혜가 생겨야 건강도 나와요. 正しい知恵があってこそ健康も生まれます。 이 세 가지가 되어져야만 경제력도 생겨요. この3つが備わって経済力が生まれるのです。 왜 인력을 제일 마지막 때 주었냐? 이 네 가지가 되지면 사람은 붙게 돼 있어요. 人材力、人力を一番最後にしたのは4つができてこそ人がつくようになるからで 이렇게 す。 오력이 탁 생기는 거예요. なのでこうやって5つの力が生まれてくるのです。 우리의 산업인들이 힘을 얻어야 돼요. 産業人の皆さんがこの力がなくてはいけません。 그런데 놀랍게도 이 세 개를 안 하는 거예요. しかし、驚くことにこの3つを行っていないということです。 놀라운 일이죠. 驚くことではありませんか。 하나님이 주신 축복의 근본은 비밀은 이건데 이걸 안 한단 말이에요. 神様がくださった根本的な奥義は、この丸く囲んだ部分なのにこれをしておりません。 우리가 내 자신과 세상을 이길 수 있는 방법은 이건데 우리는 자꾸 이거 말고 딴 걸 자꾸 해요. 世の中に個人個人に打ち勝てる部分は、この部分なのにしていないということです。 그러니까 이걸 얻으면 되는데 이걸 잃어버리니까 자꾸 문제가 오는 거죠. 5つの力が必要だが、これを失っているのです。 산업인이 뭐 해야 되느냐? では産業人は何をすべきでしょ 생을 うか。 걸고 해야 되는 게 뭐냐? 生涯をかけて行うべきことは何でしょうか。 그건 오늘 한 10분 쉬었다가 제가 세 번째 하겠는데 그거 하기 전에 이 힘을 얻어야 돼요. それは第3講義目でお話ししたいと思うんですが、その前にまずこの部分です。 왜냐? 어저께 얘기한 대로 우리 기독교인이 해야 될 책임을 감당하려고 하면 이 힘이 필요한 것이죠. なぜなら昨日のお話のように、クリスチャンの責任を全うしていくためには、この部分が必要です。 이렇게 될 때 어떤 일이 벌어집니까? ではこうしたときに、次はどのようなことが行われるのでしょう 예, か。 이렇게 될 때 여러분들은 이제는 일단 교회 살리는 힘이 생겨요. こうなったときに、まずは、教会を生かす力が生まれてき 자, ま 이 す。 힘이 생겨나야만 교회 살리는 힘이 생긴단 말이에요. この力があってこそ、教会を生かす力が生まれます。 예, 산업인 여러분들로 말미암아 여러분이 요 능력을 조금만 누려도 교회가 살아나는데 전 지역 교회 살아나게 되길 바랍니다. 産業人の方々がこれを味わうことによって教会が生かされるんですが、全地域がこれで生かされるようになり 예수님은 ます。 말씀하시기를 다른 말씀하시지 않고요. 오직 성령 받으면 권능 받고 딴 가지 정인되리라 그래요. イエス様は他の言葉は言わず、聖霊が満たされれば、その力を受け、承認になると言われました。 예, 스가랴 4장 6절에는 힘으로 능으로 안 되지만 나의 신으로 되느니라. ゼカリア4章6節のところに、力でできないことを私の霊によってできると言われました。 그런데 거의 이 말을 모르는 사람은 없겠죠. しかし、この意味を知らない人はほとんどいないと思 근데 います。 거의 다 보면 이게 안 된단 말이에요. だがほとんどの人はこれを行っていないということです。 그럼 어떤 억울한 일이 나오느냐?
제일 끝에 가서 불신자와 똑같이 とい 돼버려요. うことは悔しいことに未信者と同じような結果を生んでしまうということです。 참 안타까운 일이죠. こんな悔しいことはあるんでしょう 예, か。 본인에게는 정말 미안합니다만 내가 두 번을 간절하게 얘기했어요. ご本人にはとても申し訳ないんですが、ある方に2度ほどこういうお願いをしました。 최순영 장로 부부 만났을 때 내가 얘기했어요. チェイ・スニョンという、夫妻にお会いしたときにこういうお願いをし 두 ました。 분을 만나게 된 것은 한 번은 거기서 제가 집회를 했어요. 2度お会いした理由は、1度目はそのところに行きまして集会があったのです。 자기들 말로 얘기했습니다. 彼らの言葉はこうでした。 자기 그 횃불 해관 생기고는 목회자들이 제일 많이 모였다고. 竜巻の会館というのがあったんですが、そこでは集会、もうそれが創立では一番大規模の集会でした。 고담 해보니까 횃불 해관 달력에 그걸 냈더라고요. そしてその会館のあるカレンダーのところに、二人がこう載せられてありました。 미국에서 권사님 한 분이 우리 다락방을 했는데 그분하고 또 그 사모님하고 친구요. アメリカの監視の方がタラッパンをしたんですが、その夫妻のご奥様とその方が友人関係だそうです。 그렇게 또 한번 만났어요. そういう理由があってもう一度お会いしました。 예, 두 번 만났는데 제가 이렇게 참 말하기 힘이 드는데 너무 중요한 분이라 제가 얘기를 했어요. 2度お会いしたんですが、とても言いにくかったんですけれども、重要な方だったのでお話ししました。 이렇게 종교 운동 하지 말고 복음 운동을 해야 된다. 宗教運動ではなく、福音運動を行ってください。 그래야지 않으면 아주 끝에 가면 똑같이 돼버린다. そうしませんと、結果として非常に最悪な状態になるということです。 너무 힘든 말이죠. 非常にこれは言いにくい部分でした。 근데 가만 이분 내가 이렇게 말을 하면서 보니까 분위기가 안 알아듣는 거죠. しかし、よくこう雰囲気を見ますと、理解できていないような様子でした。 그 훌륭한 분이 못 알아듣는 거죠. あれだけ立派な方が言葉の意味が通じなかったので 그래서 す。 내가 테이프를 따로 챙겨서 줬는데 안 들으셨겠죠. そしてテープを一つ備えまして別にまた差し上げたんですが聞いていないと思います。 경제 무식한 제가 볼 때는 경제는 잘 모르지만은 아니더라고요. 근데 이걸 얘기해도 안 통해요. 私は経済的にはそんなに専門家ではありませんけれども、こういう部分が全く通じませんでした。 돈은 들여가지고 일은 엄청 많이 하셔요. しかしお金に関してまたお金を投資してはたくさんの仕事をしていま 전부 す 돈이다. 。すべてお金でした。 어느 정도인가 하니까 그 전국에다가요 횃불 성게 만들어가지고 목사들 모임하고 월요일마다 모이고 그 돈 다 대주잖아요. どれくらいというかと言いますと、韓国全国にその횃불会館というのを作りまして、牧師先生たちを招いて集会をして、それを自分のお金で投資してやってるのです。 그게 전국 지역마다 다 だ 있습니다. からそれが全国、ある地域 지금도 に全部あり 없어져 ます。今でも続いています。 거기에 제가 한번 초청받았다니까요. で、その集会に招待されました。 제주도 チェジュドっていうところに、 제주 횃불 성교회겠더라고요. チェジュ횃불選挙会館っていうのがあ 근데 ります。 이분이 이제 뭐 이분들이 대충 이렇게 뭐 강사들 고르다가 없으니까 저를 생각이 난지 부른 것 같아요. おそらく集会でいろんな講師を招こうと思った中で私も招待されたかと思います。 그러나 그때 처음 알았다니 가보니까 제주도 어느 시내에 횃불 성교회가 있더라고요. その時に初めて知りました。チェジュドっていうところにこういう竜巻会館があるのかっていうこと 제가 を。 눈치챘죠. 뭐 하는 데인지. そしてすぐに気づきました。何を行 얼마나 うの 고마우니까 か。 목사님들 월요일마다 모아놓고 밥 사주고 훈련받게 만드는 거예요. その方は毎週月曜日に牧師先生方を招いて訓練を、そして食事代を自分で全てやっていまし 그래서 た。 강의가 10시부터 12시까지. で、講義は午前10時から12時まで。 그 날 보고 두 강을 해달라고. そして2つの講義をお願いされたのです 10시부터 11시까지 하고 잠깐 쉬었다가 11시부터 12시까지. 10時から11時まで1講義を、休んでからまた2講義目を。 그리고 이제 식사하고 헤어진다 하더라고요. で、また食事をして、お別れをするという感じでした。 그러냐고. あ、そうですか。 그래서 이제 제가 찾아서 간 겁니다. そして私は行きました。 갔는데 아무도 없어. 行ったら、会館には誰もいません。 10시가 됐는데 아무도 없다니까. 10時時間になりましたが人はいません。 그래가지고는 제가 이제 강연을 나 잘못 왔나 장소가 있는데 보니까 책임자가 한 명 있어요. そして、私は場所を間違えたのかなっていうふうに思ったら、ある責任者が出てきまし 아, た。 그분이 목사님이요. その方は牧師でした。 아, 목사님 죄송합니다. 이게 이분들이 날 이렇게 늦게 온다는 거요. 牧師先生申し訳ないんですが、いつも彼らは来るのは遅いんですっていうふうに言われました。 오늘 목사님 오신다고 막 특별히 광고를 했구만 이렇게 늦게 온다요. 今日ゆる先生が来るということを抗議したんで、お知らせしたんですけれども、こんなに遅れています。 그래서 딱 10시 되니까 한 분씩 오시더라고요. でちょうど10時ぴったりになったら、一人ずつ入ってきました。 이해돼요. 월요일날 피곤한데 쉬는 마음으로 이렇게 서서 오시는 거예요. 理解できます。月曜日の朝どれぐらい疲れているんでしょうか。ゆっくり、来ておられました。 10시 반쯤 되니까
좀 거덕 차더라고요. で、10時半ぐらいになりましたら、半分ぐらい、いっぱい 그래서 に 제가 終わり 강의를 まし 하고 た 있는 。 중이잖아요. で、また、その時はもうすでに講義を始めている最 강의하고 中 있는 です。 중인데 10시 반쯤 되니까 자리를 꽉 찼어요. 講義をしている最中、10時半ぐらいになりましたら、席はすべて埋まりました。 예상했던 대로 뒤에부터 이렇게 쭉 앉아가지고 で、 들어왔어요. 予想していたんですが、前から座らず、後ろからこう座ってらしたんです。 그러나 강의를 대충 하고 가야 되겠다 싶더라고요. で、また講義も、じゃあ私も適当にして終わりにしようと思いました。 강의를 하는데 한 분도 적는 사람이 없어요. 講義をしたんですが、驚くことに一人もきちんと聞いていませんでした。も 아예 적을 걸 안 가져왔어요. う最初からこういうノートなどは持ってきていません。 근데 다행스럽기는 그래도 그 중에서 갖고 온 사람도 있어요. でも幸いにその中にも幾人かはメモを取るようなものをいま 그러니까 し 강의가 た。 한 10시 40분, 10시 50분쯤 끝나가는데요. 어떤 분은 막 적더라고요. で、10時40分、50分頃もう終わりに近かったんですが、ある方が書き始めました。 뭐 적을 게 있는지 그래 막 적더라고요. 이렇게. どんな内容を書いていらしたのかわかりませんが、書いていました。 다행스럽기는 어떤 분이 볼펜은 있는데 적을 게 없어 옆에 친구 보고 노트 좀 찢어달래가 찢어가 そした 적더라고요. ら、ある方の様子を見たんですが、自分は何も持ってきてなかったんですが、聞いてみると書こうと思いまして、ボールペンがなかったが、隣の人のものを借りていました。 뭐 적을 거는 좀 있는지 자기가 적더라고요. 幸いに書くような内容があったんでしょうか、書いて 그래서 いま 내가 した。 11시 55분에 강의를 딱 끝내고 이제 좀 중간에 휴식을 해요. そして11時55分に終わりにしまして、休憩時間を取りました。 다행스럽게 두 번째 강의 들어가니까 싹 다 적을 거 준비가 앉아 계시더라고요. そして2講義目に入りましたら、全員が、書くものを持ってきていました。 그래서 전도는 이렇게 해야 된다. 뭐 그런 얘기를 대충 하고 왔습니다. そして伝道はこのようにしてくださいっていうことでお話をしました。 그걸 전국 세계에 다 이렇게 흩어놨는데 얼마나 많은 돈이 나가겠어요. そういう会館が全国にあるんですが、どれぐらいのお金が入っていくんでしょうか。 참 뭐 다 좋은 일인데 뭐라고 얘기를 해야 될지 모르겠어요. もちろん良いことなんですが、どのようなお話をしたらいいかわかりませんでした。 어떤 분은 듣기 싫어하더라고요. 나는 그런 기독교 많이 봤거든요. で、ある方は聞きたがらなかったんです。たくさんのそういうクリスチャンを見ました。 지금이라도 여러분의 산업을 1위로 갖고 들어가야 됩니다. 今からでも皆さんの産業をこの中に入れてください。 근데 이 말을 못 알아들어요. この言葉の意味が理解できていないんで 참 す。 이상하지요. 本当に不思議だと思います。 여러분 곰곰이 생각해 보세요. 이거보다 능력 있는 게 없잖아요. 皆さんがじっくりと考えてみてください。この力の他は力はありません。 여러분의 산업을 지금이라도 이 비밀 속으로, 이 힘 속으로, 이 응답 속으로 갖고 들어가야 돼요. 皆さんの産業を今からこの奥義へ、この力へ、この答えの中に入れさせてください。 예, 조금만 더 생각해 보면은 이거는 굉장히 쉬운 말이 돼요. 本当に少し考えますと、本当に簡単だということがわかります。 우리가 진짜로 성령의 인도 받는다면 이거는 쉽게 되어지는 일이에요. 聖霊の導きを誠に受けるならば、この部分は簡単にできる部分です。 그러니 이보다 더 강한 힘이 없다니까요. だから、これぐらい強いことはありません。 근데 왜 산업인들이요, 불신자는 말 기독교인인데 자꾸 이 말하면 이걸 그냥 잘 아는 얘기라고 생각하고 잘 못 알아들어요. 多くの産業人がまたクリスチャンでありつつ、自分はよく知ってるとは思いきや、実は理解できていなかったりします。 그래서 우리 기독교인들이 밖에 나가서 자꾸 실패하고 어려움 당하는 거 보면 얼마나 답답한지 ク 모르겠어요. リスチャンが外に出て、だから苦しんでいるっていう姿を見ますと、本当に心が悲しいです。 그래서 여러분은 다릅니다. 여러분의 산업, 여러분의 축복이 이 안에 있기 때문에 절대로 실패하지 않는다. 皆さんは異なる方々ですから、産業がこの中にあるために失敗はありません。 우리 다락방 전도 훈련은 언론 보면 좀 무식하게 보입니다. タラッパの伝道運動をよく見ますと、パッと見てはただ無知な運動のように見えるかもしれません。 굉장히 무질서하게 보입니다. なぜなら、秩序のないような団体だというふうに思うかもしれません。そのように思われる 그러나 はずです。 한 가지는 이 목사님들하고 제가 자신하는 게 있습니다. だから一つの部分は、この先生方と共に自信を持っています。 이분들이 거의 지금 중요한 분들이 이 안에서 끌고 들어가는 거예요. だから、この勢揃いした重要な方々は、この力にあって、それらを全てを率いていくから 참 です。 다행스럽죠. 本当に幸いだと思います。 그래서 지금 시간이 가면 갈수록 자꾸만 이 응답이 완벽해져요. それで時間が経つにつれ、この答えは完璧なものになっていきました。 어제도 우리 모여 그 걱정했다. 昨日も集まりまして、この心配をしました。 혹시 우리 후대들이 나가지고는 우리 이 단체를 이리 끌고 안 가고 실력으로 끌어가고 싶었어요. もし私たちの次世代が、この力ではなく、実力で引っ張っていったらどうするんだっていうことで 그러면 す。 끝입니다. そうすると、おしまいで 그러니까 す。 불신자와 똑같이 끝나버린다니까. 未信者と同じようになってしまうので 왜 산업인이 이 말을 못 す。 알아요? 産業人がなぜ理解できないんでしょうか。 참 안타까운 本当に 일이죠. 残念で仕方ありません。 여러분이 여러분의 사업, 여러분의 축복을
하고 있는 걸 이 안으로 끌어 들어갔다 아무도 건드리지 마. 皆様の産業、行われるすべてをこの中にあってやるなら、誰も打ち勝てません。 이 비밀 안에 있으면 사단이 건드리지를 못. この奥義にあって、サタンは何も打ち勝てなくなるの 여러분이 です。 이 힘을 가지고 있으면 세상이 건드리지를 못. この力にあって、世は皆さんに打ち勝てません。 여러분이 이 응답 받아버리면 어떤 현장도 여러분을 이기지 못. この5つの力にあって、どんな現場も皆さんには打ち勝てま 왜 せ 자꾸 ん。 이걸 놓치는지 모르겠어요. どうして逃しているんでしょうか。 이래 돼 버리면 교회가 살아나요. こうなりますと、まず教会が生かされます。 가장 먼저 교회가 살아나 버려요. 一番最初に教会が生かされます。 여러분 통해서 교회가 살아나면 세 가지 개혁이 일어난다. 皆さんを通して教会が生かされれば、3つの改革が行われます。 여러분 통해서 교회가 살아나면은 세 가지 정복이 일어난다. 皆さんを通して教会が生かされならば、3つの征服が始まります。 얼마나 중요한 일입니까? いかに重要なことでしょうか。 여러분 통해서 교회가 살아나면은 이 비밀을 아는 제자들이 모이기 시작합니다. 皆さんを通して教会が生かされれば、この奥義を知る弟子が起こされます。 어떤 제자입니까? どんな弟子でしょうか。 결론 난 자들이요. まず、すべてにあって結論を下した弟子たちです。 이것으로 결론 난 자. これによって、この力にあって 이게 結論 쫙 を。 모여지게 됩니다. こういう弟子が集まります。 그리고 여기에 대한 결과를 알고 있는. そしてこれに関する結果を知るものです。 그렇다면 뭐가 나옵니까? 방법을 알고 있죠. そうすると、これに関する方法を知るものです。 요게 방법입니다. この内容が方法です。 이게 결론입니다. この序論こそが 이게 結論で 결과입니다. す。これこそが結果です。 성경 66권을 요약하라고 하면요. 하나님의 비밀 세 가지. この1、2、3番は聖書66巻を圧縮したものであります。 구원받은 여러분에게 주어진 축복 세 가지. また救われた皆様に与えられた祝福が3つです。 앞으로 여러분이 세상 나가서 살아갈 수 있는 하나님의 축복 비밀이죠. 世にあって皆さんが本当によく暮らしていける奥義、この3つの内容です。 이러면요. 교회가 살아나 버리죠. こうしますと、教会が生かされます。 드디어 하나님께서 여러분 산업 살리는 힘을 주시는 것입니다. こうしますと、とうとう産業を生かしていく力が生まれてくるのです。 가장 첫 번째 주는 축복이 뭡니까? それでは一番最初に来る祝福は何でしょうか。 전문성이 탁성입니다. 専門性が生まれるのです。 예, 전문화하고 전문성하고 다른 말이죠. 専門家と専門性は違います。 이 전문성이란 말은 다윗이 양을 칠 때 양 하나를 제대로 치게 된 것입니다. 専門性というのはダビデが例えば羊飼いをしたいときに一匹も逃さず飼っていたということです。 그 전문성을 말해요. そういう専門性を意味しています。 여러분 이 전문성을 가지고 있으면 어느 날 하나님께서 사건을 통해서 여러분의 산업을 전문화를 시키버려요. この専門性があるならば、ある日、ある事件を通して皆さんの中の内容を専門化していきます。 양을 잘 치고 있는데 어느 날 골리앗을 만나버려요. 羊をよく飼っていたんですが、ある日ゴリアテに会う事件を、 전문화가 돼버려요. それが専門家になる瞬間です。 이게 이제 소문이 납니다. これがまた人々に噂されます。 세계화가 되는 거죠. これが世界化です。 이렇게 하나님의 축복이라는 거예요. このように神の祝福が開かれます。 어째서 이런 축복이 일어났느냐? 답이 나오게 되죠. このような祝福のことが起きた結果、その答えが来ます。 복음화가 되는 것이죠. それは福音化になっていたからで 이렇게 す。 단계적으로 쭉 나오게 돼 있어요. このように段階的に生まれます。 여러분이 하시는 일이 별로 아무것도 아닌 것 같은데 이런 축복이 있나 봐요. 皆様がされたことが何事でもないように思いきやこういう結論が出るのです。 나중에 어떤 축복이 나냐? 유일성. 次は唯一性の答えが、 초등학교밖에 졸업 안 한 저하고 친한 장로님이 한 분 계십니다. 小学校までしか勉強されていないある長老が私と親しい関係を持っています。 이분은 비록 공부는 한 건 없지만요. 사람이 영적으로는 아주 깨어있는 사람. この方は学びは少ないんですが、霊的には非常に冴えている方でした。 자기는 초등학교 졸업했다는데 내가 알기로는 초등학교도 졸업 못한 것 같아요. 彼は小学校を卒業したって言いましたが、私が見るとそれも卒業してないんじゃないかなというふうに思いました。 어디까지나 눈치인데 제가 보긴 그래요. これはあくまでも私個人がキャッチした部分なんですが。 그래 이분이 시골에서 내려가 뭘 시작했냐? 그 학교 앞에서요. 이 리어거에다가 우동 해주는 거죠. 그 장소에서. この方は田舎から都会に上がってきまして、学校の前などで庭舎でうどんなどを売っていました。 이분이 복음, 전도, 기도 이게 있어서는 진짜로 못 말리는 사람. この方は福音や祈り、伝道こういう部分に関しては誰も止められないような方でした。 근데 아무도 그분 무식하지 안 합니다. 주일날 강단에 기도하면요. 모든 장로님 중에 가장 은혜롭게 기도해요. この方を誰も無視できません。日曜の講談での祈りは全ての方によって恵まれて尊敬されるぐらいでした。 얼마나 기도 많이 하는가를 표현하여 얼마나 이분이 기도를 많이 하는가 강단에 올라 기도하는데 보면요. 우리가 막 힘이 생겨요.
どれぐらい祈りをたくさんされるかっていうことを見ますと、祈ってる時に私たちに力が伝わってくるのです。 리어가에다가 우동 장사를 했는데 그게 축복을 받아가지고 아이들 줄 서요. その屋台でうどんを売っていましたけれども、そのうどんを食べたいと人々は列を作ります。 이래가지고 학교 앞에 식당을 차린 거예요. そして学校の前である食堂をまた設けるようにな 근데 りま 그게 した 딴 거 하는 게 아니고 막 칼국수도 학생들 오네 그것만 해요. それで手打ちうどんだとかそういうものを作り、学生たちが食べに来たりしま 근데 した。 이 장로님 집에요. 아이들이 막 꽉 차는 거예요. で、この長老が営むお店にたくさんの学生たちが列を 우리가 並ぶ 신방 ので 가면 す。 대화를 못할 정도로 많이 와요. で、その家に訪問しますと、対話をする時間がないくらい大勢の人数が。 그래가지고 그 옆집에 쭉 다 식당이에요. そしてその横、隣すべては 그 이 食堂です。 장로님은 막 주일날에 문 탁 닫고 그냥 이제 예배 드리러 오는 こ 거예요. の長老は日曜は店を閉めて礼拝を捧げに行きます。 자기가 너무 피곤해서 주일날만이라도 하나님께 예배하고 쉬어야 되겠다. 一週間、とても疲れるので日曜ぐらいは主に礼拝を捧げ休むということでした。 근데 일요일날 학생이 엄주할 때 그게 아니에요. 일요일날도 뭐 왔다 갔다 하는 학생이 많고요. 옆집은 다 열어나고. で、日曜日も学生たちがちょこちょこ集まったりするんですが、隣の店はすべてオープンしていまし 그 た。 옆집 사람이 매일 뭐라고 말하는 거예요. で、隣の店の人はいつもこういうことを言っていたそうです。 저 사람 말이 자기가 뭐 예수 믿고 주일날 뭐 일요일날 아멘 한다고 문 닫는데 앞으로 식당 다 문 닫을 거라고 막. あの人は自分はクリスチャンだからいつもアーメンアーメンって言いながら日曜日店をしないといつかは閉鎖するのではないかというふうに言っていました。 오히려 그분이 문 닫아가지고 그분 식당도 인수했어요. そういうこと発言をした隣の店の人が店を閉じてしまいました。 이러고 이분이요 엄청 전도 우동 팔아가지고 또 엄청 전도 문이 열려. この長老はうどんを売りながらたくさんの伝道をされていたのです。 그리고 어려운 학생들 분석되면요 밥 돈 안 받고 그냥 줘요. そして生活などに困っている学生たちを分析して食事代などは受けませんでした。 그러니까 우동을 팔았는데도 최고 축복받는 유일성의 응답을 받는 거예요. うどん一杯を売っても最高の祝福を受けた唯一性の祝福を受けたのです。 이렇게 받게 돼 있습니다. このように受けられるようになっています。 여러분이 이 힘만 얻으면 드디어 세상 살리는 힘이 생겨요. この力があるならば、とうとう世を生かす力が生まれてきます。 어렵지 않습니다. 難しくありません。 여러분 세상 나가보면 다 있는데 한 가지가 없어요. 世の中には全てが揃っているが、一つ欠けています。 만 가지를 가지고 있는데 이 한 가지 없어서 망한단 말이에요. 1万個が揃ったとしても、一つが欠けているために滅びるのです。 우리는 만 가지를 가지지 않았지만 한 가지를 가지고 있습니다. 私たちは1万個はたとえないとしても、一つは持っています。 세상 사람들은 이 한 가지가 없기 때문에 날이 갈수록 영적 문제가 世の 와요. 人はこの一つに欠けているために、日々霊的問題に置かれていくのです。 이들에게 답을 딱 주는 거예요. 彼らに答えを与えなければなりません。 그러니 세상 살리는 힘이 생기는 なので、世を生かす力が生まれてきます。 드디어 산업인 여러분을 통하여 어느 응답이 오느냐 가는 곳마다 예수님의 약속이 하나님의 나라 임하게 되는 것이다. とうとう産業人の皆さんを通してイエス様が約束されたごとく神の国が望まれます。 여러분이 계신 교회와 사업과 여러분 현장에 하나님의 나라 임하게 되는 皆 것이다. 様がおられる教会、産業、そして世の中に神様の国が望まれます。 분명히 이 힘을 얻어야 돼요. 間違いなくこの力を受けなければなりませ 그래야 ん。 여러분들은 산업선교사가 될 수 있어요. こうしてこそ皆さんが産業宣教人になれるのです。 오늘 조금 쉬었다 세 번째 시간 우리가 꼭 모여서 뭐 해야 될 것이냐 그거는 이 얘기를 하겠습니다. 먼저 우리의 책임이 뭔가를 알고 힘을 얻어야 돼요. 休憩して3個目に私たちがやるべきことをお話ししますが、その前にこの力を受けなければなりません。 여러분이 참된 힘을 얻게 되기를 예수 이름으로 축복합니다. 誠の力を得るようにイエス様の皆でお祈りします。 여러분 지금요 사업이 만약에 전혀 안 되고 있다. 나는 사업 일터도 없다. 여러분 이 축복 한번 받아보세요. 例えば、今ビジネスがうまくいかない、そして働き場もないっていう方は、この力をまず受けてみてください。 신기한 일이 벌어집니다. 不思議なことが起きるはずです。 요셉이 감옥 사업을 끝나버렸잖아요. ヨセフは牢屋に入れられましたが、それでもそこでは全ての祝福を得ました。 제명이 뭔지 압니까? 彼の罪の名前は何でしたか？ 애굽의 최고 권력자 국방장관 부인 강탈죄. エジプトの最高高官の、その国営長官の、妻を、그거는 무슨 행위인 줄 압니까? っていうことは誘惑したっていうことで、それはどういう罪かわかりますか？ 그거는 무기징역 아니면 사형입니다. それは無期懲役でなければ死刑に当たる罪です。 지금 세월 좋은 게도요. 지금도 예를 들어서 여러분 부녀자 강탈하면 적어도 3년 살아요. 例えば人の奥様をそのようにレイプしたとかっていうことになりましたら、少なくとも3年ぐらいは刑を受けるのです。 그것도 장관 부인을 그것도 국방장관 부인을 강탈을 했으니 그게 말이 됩니까? ということは国防長官のこのご婦人をそのようにしたっていうことはもう
話にならないぐらいの罪でした。 요셉이 변명할 길도 없게 됐어요. しかしそれはおめえだとしても言い訳はできませんでした。 변명할 길만 증거물이 있는데. なぜなら、このように言い訳するとしても証明するものがあり 여러분 ませんで 법은 した。 증거물이요. ということは全ての法律は証拠物によるもので 요셉 す。 옷 시국에 있는데 뭐. そこにヨセフの洋服が脱 그 が 이 されてあ 여자가 ったん 그 です。 옷 가지고 고발했잖아요. このポティバルの妻はそれを持って告訴したのです。 여기에 나를 강탈하려고 내가 고함 질렀더니 옷 벗은 채 도망갔다. このように、この人によって私はこうやってレイプされたっていうことを、洋服と証拠物が与えられました。 꼼짝없이 얻어 걸린 거예요. で、もう完全に囚われてしまったのです。 그런데 요셉은 감옥 속에서 이걸 누렸어요. しかしヨセフは刑務所の中でこの力を味わいました。 참 희한한 일이 벌어지죠. 不思議なことが起きたと思います。 그 감옥소 안에 왕 밑에 있는 사람이 들어왔단 말이에요. しかし、その刑務所の中に王の下の家臣の方がまた入ってきていたので 근데 す。 그 사람이 꾼 꿈을 얘기해 줬잖아요. でそして、その夢について話されました。 그게 꿈대로 그 사람이 또 추록해 나갔죠. また夢通りに解釈して、またそこから、刑務所から出たのです。 별거 아닌 것처럼 보이죠. これが何でもないように見え 뭐 ました。 사람이 자다가 꿈 안 꾸는 사람이 또 어디 있습니까? 별거 아니잖아요, 그게. 人が眠ってる間、夢を見る方はたくさんいると思うんですが、 그런데 이게 웬일입니까? しかしこれは一体どうしたことでしょう。 바로 왕이 꿈을 꿨는데 해석이 안 돼요. パロの王が見た夢を誰も解釈できませんでし 여러분 た。 어쩌다가 꿈이 이게 개꿈도 있고요. 진짜 선명한 꿈이 있잖아요. 例えば夢を見ても、もう夢を見て、もうどうでもいいような夢もあれば、また鮮明に記憶に残る夢もあり 바로 ます。 왕이 너무나 이상하고 확실한 꿈을 꿨는데 아무도 꿈 해석하는 사람이 없어요. パロの王はとても鮮明な夢を見ましたが、誰も解釈できませんでした。 바로 왕이 화가 엄청 나잖아요. パロの王はとても憤りを感じたの 아니 で 내 す。 밑에 박사도 있고 술객도 있고 다 있는데 이게 많은 것들이냐 어째서 꿈 하나 해석을 못해요. 私の下に家臣の中に多くの学者も博士もいるはずなのに、どうして私の夢を解釈できないのか。 오늘 내로 이 꿈 해석을 못하면 모든 박사 술객 점수가 다 죽이라. 今日中に私の夢を解釈できなければ、すべての学者や、そして戦術家すべてを私はすべてクビにするっていうふうに言いました。 사람은요 죽게 되면 정신을 차립니다. 人は、殺されるっていうふうに、そういう寸前になりましたら、目が覚めると思います。 여기에 지금 OMC 가담 안 하면 내년에 다 죽으라 이러면 다 참석할 거야. もしもこの中に OMC の中に早く介入してくださいっていうふうに言われて、もししなければ来年殺しますって言ったら皆さん入られると思います。 OMC 가담 안에 6개월 안에 암 걸릴지어다. 그러면 다 참석해도 안 걸리라고 다 하자. OMC をしない方は6ヶ月以内に皆死ぬっていうふうに宣告したら皆さんが入ると思います。 바로 왕이 명령 내렸다가 이거 못 맞추면 술객 박사 전부 싹 사형. パローの王が命令しました。これを解釈しなければ全ての学者や戦術の方々が全てクビにされる 죽을 と。 지경이 되니까요 생각이 나는 거예요. これはしまったって思いきやみんなが思い出しました。 그렇지. そうだ。 요셉 ヨセフっ 생각이 난 거예요. て思い出したの 깜빡 です。 잊어먹고 있다가 全く彼の名前を忘れていたんです。 그리 달려가서 왕인데 얘기했단 말이에요. そして王様に走りまして報告しました。 왕의 꿈을 해석할 사람이 있다. 王様あなたの夢を解釈する人がいるんです。 누구냐? 誰ですか？ 지금 감옥소에 있다. 今刑務所の中にいます。誰ですか？ 요셉이라는 ヨセフとっていうことです。 불러오라. 呼んできなさい。 왕이 명령하는데 끝이죠. 王の命令でした。それは。 그때 요셉 나이가 30세 수염을 깎고 옷을 갈아입고 왕 앞에 서. ヨセフの年30歳で髭を剃りまして洋服を着替え王様の前に行きます。 요셉은 이 비밀을 누리고 있는데 왕이 무슨 꿈을 꿨느냐 그것까지 얘기했어요. ヨセフはこの奥義を味わっていたので、王の夢を正確に解釈しまし 그 た。 꿈은 무슨 뜻이다. その 그것까지 夢 얘기했어요. はこういう意味ですということを。 이건 어떻게 해야 된다. 전략까지 얘기했어요. その場合はこうしてくださいという戦略まで。 왕이 너무 충격받아 놀래가지고 야, 도대체 네가 어떻게 이걸 알았냐. 王は大変なショックを受け、このような内容をどうやって分かったんですか？ 우리 같으면 제 전문서입니다. 이렇게. 私たちだったら、それは私の専門性ですっていうふうに答えたかもしれません。 그때 요셉은 그렇게 말 안 했어요. だがヨセフはそう言いませんでした。 여호와 하나님께서 임금님을 사랑하심으로 이런 꿈을 꾸게 하셨다. 主なる神が王様を愛していらっしゃいますので、そのような夢を見るようにしてくださったんですと答えました。 복음을 전한 거죠. このように福音を伝え 여호와 ました。 하나님께서 임금님을 사랑하셨다. 主が王を愛されているので、 그렇게 창세기 41장 38절에 보면 요셉이 뭐라고 바로 왕이 뭐라고 합니까? 創世記41章38節にパロの王はこう言いました。 신하들을 보고 얘기하는 거예요. この多くの家臣の方々に向かっ 내가 て、 이렇게 여호와의 신에 충만한 데를 본 적이 없다. 私はこんなに主の霊に満たされたものを見たことはない。 보통 신하가 사람을 왕에게 청거하는데 거꾸로 내가 왕이 신하한테 청거를 했어요. 普通は家臣の者が王にこのようにお話しするんですが、逆に王が家臣にお話ししました。 유일성의 응답이 왔는데 총리가 되었어요. 唯一性の答え、ヨセフは総理になるのです。 놀라운 일 아닙니까? 驚くべきことではありませ 근데 んか？ 거의 이 주역이 다 들어있는데도 불구하고
자꾸만 놓치는 거예요. すべての祝福がこの中にあるのに逃しています。 이제 뭐 때문에 놓친 줄은 제가 압니다. で、逃している理由も私は分かっています。 금방 육신적으로 안 보이니까 놓치십시오. すぐに肉体的に、目に見えないから逃しやすいかもしれません。 제가 뭐 성령 충만 받고 기도 막 이거 주부 누리다가 막 키가 컸냐 1cm 줄었다니까요. 私は聖霊10万を受けお祈りをしても背が伸びたところが1センチ縮まってしまいました。 그래도 키 큰 사람이 못 가는데 갔다니까요. でも私は背の高い人が行けないところは全部行けるのです。 그렇잖아요. そうだと思います。 여러분이 못 가는 평양도 갔다 오고요. 私は皆様が行けない平壌にも行ってきました。 그러니까 키 큰 사람이 못 가는데 다 갔다 왔어요. で、背の高い人は行けないようなところ全部行ったことがあります。 그리고 우선에 눈에 안 보이니까 여러분 자꾸 흔들리는데 이 안에 다 들어있다니까요. 目には見えませんが、この中に全てがあります。 세계 대서각들이 깨달지 못한 전도의 방법을 찾아냈어요. 世界大の赤学の方々がわからない伝道方法について悟りまし 이 た。 안에 있으면 この中にあるからです。 세상에 하나님께서 여러분에게 이 축복주를 지금 부르신 거예요. 世の中の、ね、あって神様が皆さんにこの祝福を与えるために召しました。 결론. 結論です。 하나님이 여러분이 주시려는 축복은 이러면 잘 되고 저러면 안 되고 이런 축복이 아닙니다. 神様の祝福はこうやればうまくいって、こうやればうまくいかないというような祝福ではありません。 얘기했죠? 근원적 축복. お話しした通り、根源的な祝福です。 샘을 얻는 게 아니고 샘 근원을 얻어. 泉を掘るっていうところか、泉の根源を取るので 여러분이 す。 진짜 이 축복 속에 있으면 근원적인 축복. この祝福の中にいれば根源的な祝福を得られるようになりま 자, す。 이 지구상에 전도운동 하겠다고 모인다는 여러분인데 여러분이 응답하면 누가 받겠습니까? この地球上に伝道運動のために集まったのは皆さんしかいませんので、皆さんの他に誰が受けるでしょうか。 대표적 축복. 代表的な祝福。 지금 여러분들이 다른 사람하고 경쟁해서 밥 먹으려고 합니까? 아닙니다. 皆さんは他の人と競争して食事の争いをしているわけではありません。 여러분 지금 산업인들이 모여가지고 우리가 무슨 세상 사람들하고 뭐 경쟁하자고 합니까? 今私たち産業人が集まり世の中の人々とライバル同士になりましょうという話ではありません。 이 시대에 꼭 필요한 답을 주자고 하는 것입니다. この時代に必要な答えを与えようということです。 시대적 응답. 時代的な答え。 자, 여러분이 받은 이 축복은 단순한 게 아니고 우리 후대와 다른 사람들이 알아야 되는 거란 말이에요. 皆様が起きた祝福は単純なものではないので、他人や次世代が知るために知らなくては、それが記念碑的な祝福です。 자, 이걸 누가 막을 수 있겠습니까? これが誰が打ち止められるのでしょう。 아무도 빼앗아갈 수 없어요. 誰も止めることはできません。 불가항력적 축복. なので、不可抗力的な祝福です。 이게 언약적 축복 5가지입니다. これが契約的な祝福5つです。 이거 회복하라고 합니다. これを回復するよう 어떻게 に、 할 것이냐 이전에 힘을 얻어야 돼요. 何をどうするかっていう前に 뭐 할 것이냐 力を 이전에 힘을 얻어야 돼요. 何をしようかっていう前に力を受けるべきです。 여러분이 얼마나 이 세상에 제일 중요한 사람들인데 이 힘을 얻어야 돼요. この世にあって最も大切な方々である皆さんはこの力が必要です。 하나님의 비밀. 神様の奥義。 예, 우리 한 10분 휴식했다가 3강 우리가 그럼 뭐 해야 될 거냐? では、10分休憩後、私たちは何をすべきかについてお話しします。 기도하겠습니다. お祈りします。 하나님께 감사드립니다. 神様感謝します。 아시아 산업인들을 일본서 모이게 하심을 감사드립니다. アジア産業人大会を日本にて集まったことを感謝します。 하나님이 주시는 힘을 얻게 해주옵소서. 神様がくださる力を得ることができますように。 이분들의 산업이 바로 이 언약 속에 있게 하심을 감사를 この 드립니다. 方々の産業がこの契約の中にあることを感謝します。 이 사실을 만방에 증거하여 다른 사람 살리는 산업인들이 되게 この 해주옵소서. 奥義を全世界に伝え、他人を生かすことのできるようにしてください。 예수 그리스도 이름으로 イエス・ 기도하옵나이다. キリストの皆によってお祈りします。アーメンアーメン。